చదువుతో పాటు కరాటే నేర్చుకోవడం వల్ల ఆత్మరక్షణకు ఎంతగానో ఉపయోగపడుతుందని సామాజికవేత్త సుహేల్ బాషా పేర్కొన్నారు. మంగళవారం పట్టణంలోని మార్షల్ ఆర్ట్స్ ఇండియా మోటివేషన్ కార్యక్రమానికి ఆయన ముఖ్య అతిథిగా హాజరయ్యారు. కరాటే విద్యార్థులకు మెటీరియల్, బహుమతులు అందజేసి ప్రోత్సహించారు. ఇన్స్టిట్యూట్ కు 5,000 రూపాయల విలువ చేసే మ్యాట్ ను వితరణగా ఇచ్చారు. సుహేల్ బాషా మాట్లాడుతూ ఆత్మరక్షణకు కరాటే, మార్షల్ ఆర్ట్స్ లాంటి జీవన నైపుణ్యాలను పెంపొందించుకోవాలన్నారు. కార్యక్రమంలో కోచ్ మన్సూర్, ఫయాజ్, సద్దాం, ముబారక్, అతిక్, ఆయన మిత్ర బృందం పాల్గొన్నారు. 8, 9, 10. Sky. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. పుంగనూరు పట్టణంలో గత కొన్ని సంవత్సరాలుగా మా యొక్క తోటి సోదరుడు మన్సూర్ అనే అతను కరాటే కానివ్వండి, అలాగే స్క్వే అనేటువంటి మార్షల్ ఆర్ట్స్ గేమ్ చాలా చురుకుగా చాలా స్టేట్ లెవెల్ కాంపిటీషన్ లో పాల్గొని, అలాగే అతను కొద్ది సంవత్సరాల నుండి పుంగనూరు పట్టణంలో ఉన్నటువంటి పిల్లలకు చాలా చురుగ్గా వెనుకబడి ఉన్నటువంటి ప్రాంతాల్లో నక్కబండ కానివ్వండి, అలాగే మేలుపట్ల కానివ్వండి, రహమత్ నగర్ కానివ్వండి, అలాంటి ప్రాంతాల్లో పిల్లలకు ఈ ట్రైనింగ్ అనేది మార్షల్ ఆర్ట్స్ ట్రైనింగ్, స్క్వే అనేటువంటి రాష్ట్ర స్థాయి క్రీడ కరాటే లాంటి క్రీడను ప్రోత్సహించి ఈ యొక్క గురువు మన్సూర్ అలీ అతను ఇలాంటి చిన్న చిన్న పిల్లలకు ఇక్కడ పుంగనూరు పట్టణంలో చాలా చురుగ్గా ప్రతిరోజు వాళ్లకు ఈ మార్షల్ ఆర్ట్స్ విద్యను నేర్పిస్తూ గత వారం ముందు గోవాలో జరిగినటువంటి ఒలింపిక్ లో మెడల్ సాధించి గెలుపొందడం అనేది పుంగనూరుకు ఖ్యాతను తెచ్చిపెట్టినటువంటి విషయం, గర్వించదగ్గ విషయం. అలాగే రానున్న రోజుల్లో కూడా ఇలాంటి పిల్లలు మరెందరూ వచ్చి ఆయన దగ్గర ఈ మార్షల్ ఆర్ట్స్ కరాటే అనేటువంటిది నేర్చుకొని వాళ్ళ యొక్క ప్రొటెక్షన్ కొరకు, అలాగే వ్యాయామం అనేది కూడా ఈ ప్రస్తుతం ఉన్నటువంటి పరిస్థితుల్లో ప్రతి ఒక్కరికి చాలా ఇంపార్టెంట్ కాబట్టి ప్రతి ఒక్కరూ పిల్లలు కానివ్వండి, అలాగే యువత కూడా ముందుకు వచ్చి ప్రతి ఒక్కరూ ఈ యొక్క స్క్వేలో పాల్గొని అందరికీ ఆడపిల్లలు కానివ్వండి, మగపిల్లలు కానివ్వండి చిన్నప్పటి నుంచి ఇలాంటి క్రీడల్లో ముందుకు వచ్చి పాలు పొందుకుంటే రానున్న రోజుల్లో కూడా వాళ్లకు మంచి స్పోర్ట్స్ యాక్టివిస్ట్ అవుతారు. మనవంతు సహాయంగా కూడా ముందు రానున్న రోజుల్లో ఏదన్నా అవసరం ఉంటే వాళ్ళకి ఏదన్నా అవసరం ఉంటే కూడా మా వంతుకు తీసుకొస్తే మా వంతు సహాయంగా మేము నిలబడతామని చెప్పి ఈ సభాముఖంగా అందరికీ తెలుపుకుంటూ సెలవు తీసుకుంటాను. వాళ్ళ యొక్క అకాడమీకి మ్యాట్ లేదు, పిల్లలు ఇక్కడ రాళ్ల పైన ప్రాక్టీస్ చేస్తున్నారు కాబట్టి మా వంతు సహాయంగా ఒక 5,000 రూపాయలు నేను మన్సూర్ గారికి మ్యాట్ కొరకు విరాళంగా ఇవ్వడం జరుగుతోంది. రామసముద్రం మండలంలోని వివిధ